দোয়া করের মুনাজাত। "রাব্বিরহামহুমা কামা রাব্বায়ানি সগীরা।" আমি কইলাম, "নমি আল্লাহ।" কইলাম, "হুজুর বাক, আপনে ওয়াজ করতা ভালা কথা, আপনে আয়াতে কালামর, কালামে পাকর আয়াত আপনে কতটুকু বুঝেন?" "হুজুর, কি হয়েছে?" বলে, "কিচ্ছু হইছে না, সগীরা পাইলা এখন।" এখন হাছা করি কউক্কা, অউ আয়াতো যুদি ই ভুল, তে ইগুর সূরা ফাতিহাত ভুল কতটা? কুল আউযু বিরাব্বিন নাসো ভুল কতটা? তারে কেগে কইছে ইবাদি আইয়া মেলাইতো? মাতইন না। তারে কেগে কইছে ইনো আইয়া মেলাইতো? আগে তার লাগি উচিত নায় নি নামাজ শুদ্ধ অওয়ার মতো কুরআন শরীফ শুদ্ধ করতো? অন্তত পক্ষে সিলেটর জমিনো যেছা বেটা আইয়া তিলাওয়াত করতো অইলে ইখান মাথাত রাখতে অইবো যে সিলেটর জমিনো স্কুল পড়ুয়া ছাত্রছাত্রী ভাই বইনেও কুরআন শরীফ শুদ্ধ পারে। আত তুলিয়া কও, ঠিক নি না ঠিক নায়? ই কথাখান মাথাত রাখার দরকার আছে নি না নাই? আল্লার অলির উসিলায় ই জমিনো কুরআন শরীফ শুদ্ধ অওয়ার এক ব্যবস্থা আছে নি না নাই? হে মনে করছে হতার কারবার। ইগুর দুষ। এই বা, মাইল্লিছে রে, মাইল্লিছে। ছাড়িছে, এন্ডিম ছাড়ি দিছে। ইনো শত্রুতামির কিতা? আমি তারে বুঝাইতাম চাইছি যে যুদি তার ভুল থাকে তে উচিত অইলে শুদ্ধ করতো। ভাই, ঠিক নি কথাখান? যুদি তার তিলাওয়াত ভুল থাকে, আমার এক ভাইয়ে যুদি আইজকে হুনে যে আমি আব্দুল আহাদর অউ আয়াতটাত ভুল অইছে, তে এক দিনি ভাই হিসাবে আমারে কওয়া উচিত নায় নি বুলে, "ভাই, তুমার ই আয়াতটা ভুল।" মাতইন না কেনে চাবো? অটা উচিত নায় নি? অখন তার বেটারে আমি পাইতাম কই আর কিলা বুঝাইতাম? কিলা বুঝাইতাম? আপনারারে হুনানির অর্থ কিতা? আপনারারে হুনানির অর্থ অইলো, আল্লার দুই পাওত ধরিয়া কইয়ার, যুদি কুনু হুজুরে আইয়া ভুল দুরুদ পড়ইন বুলে, "হুজুর, আল্লার ওয়াস্তে ই দুরুদটা বাদ দেউক্কা, কারণ ই দুরুদ ইগু ভুল।" ই দুরুদ কিতা? আর দুরুদ ভুল নায়, আপনার পড়া ভুল। আপনার পড়াটা ভুল। আপনে তিলাওয়াত শুদ্ধ করবা, দুরুদ শুদ্ধ করবা, এর বাদে আপনে মানষরে কওয়াইন না। আমি আব্দুল আহাদ যুদি একটা ভুল আমার অয় ভাই, তে ইখান লাগি আমি আল্লার গেছে মাফ চাইলো। মাতইন না। তে আপনারা সবরে লইয়া যুদি আমি ভুল করি, তে ই মাফ কে চাইতো? সারার বুঝানো আমার কান্দর। ঠিক নি না ঠিক না? আর আপনারা তো হুনি হুনি মুখস্থ করবা, অউ তো একটাও লগ ধরবো। ঠিক নি না ঠিক না? এর দায় আমি সিলেটর মুসলমানরে আমি অনুরোধ করি, মিডিয়ার মাধ্যমেও যুদি দেশর যেছানো ই আওয়াজটা যায়, পাও ধরিয়া কইয়ার, কেউর লগে ব্যক্তিগত আমরার কুনু দুশমনি নাই, তবে দিনর স্বার্থে, ধর্মর স্বার্থে কেউ যুদি ভুল দুরুদ পড়ে, ভুল তিলাওয়াত করে, আল্লার ওয়াস্তে বাঘর বাইচ্চা লাখান উঠিয়া অন্তত পক্ষে ইখানর প্রতিবাদ আমরা করার দরকার আছে নি না? আত তুলিয়া কও, দরকার আছে নি না নাই? আছে নি? অখানতা মনো থাকো, মুরব্বি বাবা অকল, অউ দৃষ্টান্তটা স্থাপন করবায়। বুলে, "হুজুর, আল্লার দোয়াই দিয়া ইগু বন্ধ করউক্কা। আপনে শুদ্ধ করিয়া আউক্কা, এর বাদে আমরারে শুদ্ধ পড়াউক্কা।" কারণ আমরা নেকির লাগি বইছি। মাতইন না ভাই? আমরা কিতার লাগি বইছি? আপনে যে একটা পারইন অগু নেকি যে শুদ্ধ করি পড়উক্কা, আল্লাহুম্মা সাল্লি আলা মুহাম্মদ, অইছে, আলহামদুলিল্লাহ, এনাফ। এর বাদে অন না সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এনাফ। তার বাদে অন না, আপনে নমাজো যে দুরুদ পড়ইন, আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ ওয়া আলা আলি মুহাম্মাদ কামা সাল্লাইতা আলা ইব্রাহিম, অউ দুরুদ আপনে পড়উক্কা, যে একটা শুদ্ধ অয় ভাই। অগু তারপর শুনা ভাই, কম খাইমু, পিওর খাইমু, আবড়ে জাবড়ে খাইয়া পেটো টাটা বালাইতাম চাই। আমার অত খাওয়ার দরকার নাই। ঠিক নি না ঠিক না? আখতা কুন জাগাত রোডর মাঝখানো আখতা পেটো মুড়া মারবো, তিন বিপদো বালাইবো, কাপড় চোপড় নষ্ট করবো। গালি আইবা। রাগ করালি আমার মাত। 2 লম্বর, 2 লম্বর, দুরুদ শরীফো মহব্বত লগে রাখবা। দয়া করি কউক্কা কিতা? না বা সবে কইছইন না, জুরে কউক্কা কিতা? মহব্বত। মহব্বত লগে রাখবা বুলে কেনে? বুলে দুনিয়ায় যে যারে মহব্বত করইন, আল্লায় তান লগে হাশরর ময়দানো এনরে উঠাইবা। না, আরো আস্তে কউক্কা, সুবহানাল্লাহ। বুঝিয়া কউক্কা, নবীর লগে মহব্বত অইতো আমরা চাই নি না চাই না? জুরে কউক্কা, চাই নি না চাই না? নবীর লগে মহব্বত অইলে লাভ না ক্ষতি? নবীর লগে মহব্বত করিয়া কুন জিনিস ক্ষতিগ্রস্ত অইছে, একটা জিনিস বার করউক্কা। নবীজির 63 বছরর জীবনে নায় খালি, নবী দুনিয়াত আইবার আগে, নবী দুনিয়াত তনে যাওয়ার বাদে, এই পর্যন্ত 1500 বছর, 2500 বছরর ইতিহাস বার করিয়া একটা ইতিহাস কউক্কা যে নবীর লগে মহব্বত দেখাইছে আর ক্ষতি অইছে। আমার মাত বুঝইন তো? আমার গেছে প্রমাণ আছে, নবী দুনিয়াত আইবার আগে বেটায় নবীরে মহব্বত করছে, নবী দুনিয়াত আওয়ার বাদে ই বেটার ব্যাপারে নবীজিয়ে জান্নাতর সার্টিফিকেট দিলাইছে। আমার গেছে প্রমাণ আছে, নবী দুনিয়াত তনে যাওয়ার বাদে নবীরে বেটায় মহব্বত করছে, নবীয়ে স্বপ্ন যুগে তারে জান্নাতি হিসাবে কবুল করিলাইছে। আমার কথা বুঝইন নি? আমার গেছে প্রমাণ আছে, আমার নবীর লগে গাছে মহব্বত করছে, গাছ জান্নাতি অইছে। আমার নবীর লগে পাহাড়ে মহব্বত করছে, পাহাড় জান্নাতি অইছে। সুবহানাল্লাহ। আমার নবীরে যে জিনিসে মহব্বত করছে, যে মানুষে মহব্বত করছে, তার মহব্বত বেকার গেছে না, ই মহব্বতে তারে লাভবান করিলিছে। মাত বুঝরা নি? আল্লামা শিবলি রহমতুল্লাহ আলাইহির জীবনীত আনছইন, আল্লামা জাকারিয়া সাবে তান কিতাবো আনছইন, হজর ময়দানো একবার এক যুবকরে পাইয়া কইছলা, "বেটা, সব দোয়া বাদ দিয়া খালি দুরুদ পড়ছ কেনে?" কইলো, "হুজুর, দুরুদর মহব্বতে আমারে যে পাগল করছে, দুনিয়াত আর কুনু জিনিস অইলা পাগল অইছে।" ওরে কও ভাই তো, তারে দিলাই মনে হয় তো। এ মাউগা ইনো ছিলা। কপাল পুড়া। আরে অত অইলে বাতিল করা যার না, হেও বাদি লাগাইছে। সম্মানিত হাজিরিন, পরওয়ারদিগারে আলমে বড় মায়া করছইন। আল্লার বন্দারে আল্লার বাড়ি আল্লায় নিছে, নিল যখন তে তো হজ্জর ময়দানর বা খানায়ে কাবার সামনে বিভিন্ন দোয়া আছে নি না নাই? মাতলা না আপনারা? আছে নি না নাই? আছে। খানায়ে কাবার সামনে গিয়া আমরা তলবিয়া পড়ি। لبيك اللهم لبيك، لبيك لا شريك لك لبيك، إن الحمد والنعمة لك والملك، لا شريك لك. কউক্কা আমিন। ربنا ظلمنا، ربنا آتنا، ربنا اغفر لنا، ربنا ولوالدينا، অথবা ربنا اغفر لي ولوالدي, বিভিন্ন দোয়া আছে মানষে তওয়াফ করতে পড়ে। জি, বিশেষ করি রুকনে ইয়ামনি তনে হজরে আসওয়াদ পর্যন্ত অধিকাংশ উলামায়ে কেরাম অকলে রব্বানা আতিনা এই দোয়াটা পড়ে। কারণ এই মকবুলিয়তর স্থানো নবীজিয়ে ফরমাইছইন, 22টা জাগা আছে কাবা, মক্কা, মদিনাত, যে জাগাত বন্দায় দোয়া করলে সাথে সাথে আল্লার দুয়ারো দোয়া কবুল অইযায়। না বাবা, এন জুরে কউক্কা সুবহানাল্লাহ।